冷若水。小樓昨夜遊春風，雲雨巫山數落紅。花徑不曾緣客訴，鳳門今始為君開。隨青衫褲去游水，留得餘香有陣隨。猶如上岸偷青寨，行路回家只為貧。家中只得兩個人，乾柴烈火周身痕。穩運唔見杜蕾斯，勇者無懼打真軍。古來薄幸是郎君，珠海暗結你松人。有緣千里能相會，可憐已是抌波人。唔係，可憐歲月已催人。藥水，劍輝，真係你啊！藥水，劍輝，藥水。各位，我當年都係新潮人物，好喜歡用詩嚟到交流，字句係大膽啲，不過我哋係光明正大嘅。